ವಿದ್ವಾನ್ ಪ್ರತಿಶ್ಚತಸ್ರ ತಮೇವ ಇದಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆದಿತ್ಯವನ್ನಂ ತಮಸಃ ಪುರಸ್ತಾದ್ ತಮೇವ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ನಾನ್ಯಃ ಪಂಥಾ ವಿದ್ಯತೇ ಜನಾ ಯೋಜೋ ದೇವೇಭ್ಯೋ ಜಾತಃ ನಮೋ ರುಜಾಯ ಬ್ರಾಹ್ಮಯೇ ರುಜಂ ಬ್ರಾಹ್ಮಂ ಜನಯಂತಃ ನಕ್ಷತ್ರಾನಿ ರೂಪಂ ಅಶ್ವಿನೋ ವ್ಯಾಪ್ತಂ ಇಷ್ಟಂ ಮನಿಷಾನ ಅಮಂ ಮನಿಷಾನ ಸರ್ಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಶಂಜದಶ್ವದೇ ಓಂ ಶಾರ್ವಂ ಮನಿಷಾನ ತಚ್ಛಂಜೋರಾವೃಣೀಮಹೇ ಘಾತಂಜಜ್ಞಾಜ ಘಾತಂಜ್ಞಪದಯೇ ದೇವೇ ಸ್ವಸ್ತಿರಸ್ತುನಃ ಸ್ವಾರ್ದ್ರಾನ್ ಜುರಂದೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ ಪದ್ಮೇ ಸ್ಥಿತಾಂ ಪದ್ಮವರ್ಣಾಂ ದಾಮಿಹೋಬಹ್ವಯೇ ಶ್ರಿಯಂ ಚಂದ್ರಾಂ ಪ್ರಭಾಸಾಮಿಷಮೃಣೇ ಆದಿತ್ಯವರ್ಣೇ ತಪಸೋಧಿ ಜಾತೋ ವನಸ್ಪತಿ ಸ್ತವ ವೃಕ್ಷೋದ ಬಿಲ್ವಃ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ ಓಂ ಸಹನಾ ಭವತು ಲೋಕಂ ಧರ್ಮಾಯ ಸದಾಚರಂ ಮರ್ಯಾದಾಯೇ ಪ್ರಜ್ಞಾಕಂ ಕ್ರೋಧಾಯನುಸರಂ ಶೋಕಾಯಭಿಸರಂ ಉತ್ಕೋಲ ವಿಕೋಲಾಭ್ಯಾಂ ಜಾತಾಂ ಇದಾವತ್ಸರಾಯ ಪುಷ್ಕರದರೀಂ ಇದ್ವತ್ಸರಾಯಾತೀತ್ವರೀಂ ಅಪ್ಸರಾ ವಿದ್ವತ್ತರಾಂ ವಾಯವೇದಾಂಡಾಲಂ ಅಂತರಿಕ್ಷಾಯ ಗುಣಾಂತಾನ್ ವಾಯವೇ ಸೂರ್ಯಾಯ ಚಕ್ಷುರಾ ಲಭತೆ ಮನಶ್ಚಂದ್ರಮತೆ ದಿಗ್ಭ್ಯಃ ಸ್ತೋತ್ರಂ ಧಾತಾಪರಸ್ತಾದ್ಯಮುದಾಜಹಾರ ಶಕ್ರ ಪ್ರವಿದ್ವಾನ್ ಪ್ರತಿಶ್ಚತಸ್ರ ತಮೇವ ಇದಂ ಪುರುಷಂ ಮಹಾಂತಂ ಆದಿತ್ಯವನ್ನಂ ತಮಸಃ ಪುರಸ್ತಾದ್ ತಮೇವ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ನಾನ್ಯಃ ಪಂಥಾ ವಿದ್ಯತೇ ಜನಾ ಯೋಜೋ ದೇವೇಭ್ಯೋ ಜಾತಃ ನಮೋ ರುಜಾಯ ಬ್ರಾಹ್ಮಯೇ ರುಜಂ ಬ್ರಾಹ್ಮಂ ಜನಯಂತಃ ನಕ್ಷತ್ರಾನಿ ರೂಪಂ ಅಶ್ವಿನೋ ವ್ಯಾಪ್ತಂ ಇಷ್ಟಂ ಮನಿಷಾನ ಅಮಂ ಮನಿಷಾನ ಸರ್ಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಶಂಜದಶ್ವದೇ ಓಂ ಶಾರ್ವಂ ಮನಿಷಾನ ತಚ್ಛಂಜೋರಾವೃಣೀಮಹೇ ಘಾತಂಜಜ್ಞಾಜ ಘಾತಂಜ್ಞಪದಯೇ ದೇವೇ ಸ್ವಸ್ತಿರಸ್ತುನಃ ಸ್ವಾರ್ದ್ರಾನ್ ಜುರಂದೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ ಪದ್ಮೇ ಸ್ಥಿತಾಂ ಪದ್ಮವರ್ಣಾಂ ದಾಮಿಹೋಬಹ್ವಯೇ ಶ್ರಿಯಂ ಚಂದ್ರಾಂ ಪ್ರಭಾಸಾಮಿಷಮೃಣೇ ಆದಿತ್ಯವರ್ಣೇ ತಪಸೋಧಿ ಜಾತೋ ವನಸ್ಪತಿ ಸ್ತವ ವೃಕ್ಷೋದ ಬಿಲ್ವಃ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ ಓಂ ಸಹನಾ ಭವತು ಲೋಕಂ ಧರ್ಮಾಯ ಸದಾಚರಂ ಮರ್ಯಾದಾಯೇ ಪ್ರಜ್ಞಾಕಂ ಕ್ರೋಧಾಯನುಸರಂ ಶೋಕಾಯಭಿಸರಂ ಉತ್ಕೋಲ ವಿಕೋಲಾಭ್ಯಾಂ ಜಾತಾಂ ಇದಾವತ್ಸರಾಯ ಪುಷ್ಕರದರೀಂ ಇದ್ವತ್ಸರಾಯಾತೀತ್ವರೀಂ ಅಪ್ಸರಾ ವಿದ್ವತ್ತರಾಂ ವಾಯವೇದಾಂಡಾಲಂ ಅಂತರಿಕ್ಷಾಯ ಗುಣಾಂತಾನ್ ವಾಯವೇ ಸೂರ್ಯಾಯ ಚಕ್ಷುರಾ ಲಭತೆ ಮನಶ್ಚಂದ್ರಮತೆ ದಿಗ್ಭ್ಯಃ ಸ್ತೋತ್ರಂ ಧಾತಾಪರಸ್ತಾದ್ಯ ಆದಿತ್ಯವನ್ನಂ ತಮಸಃ ಪುರಸ್ತಾದ್ ತಮೇವಂ ವಿದ್ವಾನ್ ಅಮೃತ ಇಹ ಭವತಿ ನಾನ್ಯಃ ಪಂಥಾ ವಿದ್ಯತೇ ಜನಾ ಯೋಜೋ ದೇವೇಭ್ಯೋ ಜಾತಃ ನಮೋ ರುಜಾಯ ಬ್ರಾಹ್ಮಯೇ ರುಜಂ ಬ್ರಾಹ್ಮಂ ಜನಯಂತಃ ನಕ್ಷತ್ರಾನಿ ರೂಪಂ ಅಶ್ವಿನೋ ವ್ಯಾಪ್ತಂ ಇಷ್ಟಂ ಮನಿಷಾನ ಅಮಂ ಮನಿಷಾನ ಸರ್ಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಶಂಜದಶ್ವದೇ ಓಂ ಶಾರ್ವಂ ಮನಿಷಾನ ತಚ್ಛಂಜೋರಾವೃಣೀಮಹೇ ಘಾತಂಜಜ್ಞಾಜ ಘಾತಂಜ್ಞಪದಯೇ ದೇವೇ ಸ್ವಸ್ತಿರಸ್ತುನಃ ಸ್ವಾರ್ದ್ರಾನ್ ಜುರಂದೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ ಪದ್ಮೇ ಸ್ಥಿತಾಂ ಪದ್ಮವರ್ಣಾಂ ದಾಮಿಹೋಬಹ್ವಯೇ ಶ್ರಿಯಂ ಚಂದ್ರಾಂ ಪ್ರಭಾಸಾಮಿಷಮೃಣೇ ಆದಿತ್ಯವರ್ಣೇ ತಪಸೋಧಿ ಜಾತೋ ವನಸ್ಪತಿ ಸ್ತವ ವೃಕ್ಷೋದ ಬಿಲ್ವಃ ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿಃ ಓಂ ಸಹನಾ ಭವತು ಲೋಕಂ ಧರ್ಮಾಯ ಸದಾಚರಂ ಮರ್ಯಾದಾಯೇ ಪ್ರಜ್ಞಾಕಂ ಕ್ರೋಧಾಯನುಸರಂ
శోకాయాభిశరం ఉత్కోల వికోలాభ్యాం ప్రజాభిజాతాం ఇదావత్సరాయ పస్కద్దరీం ఇద్వత్సరాయాతీత్వరీం అప్సరాయ విదత్తరాం సంవాయవేదాండాలం అంతరిక్షాయ గుమానంతాన్ వాయవే సూర్యాయ చక్షురాలభతే మనశ్చంద్రమతే దిగ్భ్యః శ్రోత్రం. దాదాపరస్తాద్యముదా జహార శక్రప్ర విద్వాన్ ప్రతిశ్చతస్రః తమేవం ఇదం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పురస్తాద్ తమేవం విద్వానమృత ఇహ భవతి నాణ్యః పంథా విద్యతే జనా యోజో దేవేభ్యో జాతః నమో రుజాయ బ్రాహ్మయే రుజం బ్రాహ్మణ్ జనయంతః నక్షత్రాని రూపం అశ్వినో వ్యాప్తం ఇష్టం మనిషాన అమం మనిషాన సర్జం శున్నో అస్తు ద్విపదే చంజదుష్పదే ఓం శాంతం మనిషాన తచ్చంజోరావృణీమహే ఘాతం జజ్ఞాజ ఘాతం యజ్ఞపదయే దైవే స్వస్తిరస్తునః సార్ద్రాన్ జురందీం తృప్తాం తర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం దామిహోవక్వయే శ్రియం చంద్రాం ప్రభాసామిషదమృణే ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతి స్తవ వృక్షోద బిల్వః ఓం శాంతి శాంతి శాంతిః ఓం సహనా భవతు శైలోకం ధర్మాయ సపాచరం మర్యాదాయ ప్రశ్నవాకం హర్తేన మన్యవేయస్తాపం క్రోధాయానుసరం శోకాయాభిశరం ఉత్కూల వికూలాభ్యాం ప్రజాభిజాతాం ఇదావత్సరాయ పస్కద్దరీం ఇద్వత్సరాయాతీత్వరీం అప్సరాయ విదత్తరాం వాయవేదాండాలం అంతరిక్షాయ గుమానంతాన్ వాయవే సూర్యాయ చక్షురాలభతే మనశ్చంద్రమతే దిగ్భ్యః శ్రోత్రం. దాదాపరస్తాద్యముదా జహార శక్రప్ర విద్వాన్ ప్రతిశ్చతస్రః తమేవం ఇదం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పురస్తాద్ తమేవం విద్వానమృత ఇహ భవతి నాణ్యః పంథా విద్యతే జనా యోజో దేవేభ్యో జాతః నమో రుజాయ బ్రాహ్మయే రుజం బ్రాహ్మణ్ జనయంతః నక్షత్రాని రూపం అశ్వినో వ్యాప్తం ఇష్టం మనిషాన అమం మనిషాన సర్జం శున్నో అస్తు ద్విపదే చంజదుష్పదే ఓం శాంతం మనిషాన తచ్చంజోరావృణీమహే ఘాతం జజ్ఞాజ ఘాతం యజ్ఞపదయే దైవే స్వస్తిరస్తునః సార్ద్రాన్ జురందీం తృప్తాం తర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం దామిహోవక్వయే శ్రియం చంద్రాం ప్రభాసామిషదమృణే ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతి స్తవ వృక్షోద బిల్వః ఓం శాంతి శాంతి శాంతిః ఓం సహనా భవతు శైలోకం ధర్మాయ సపాచరం మర్యాదాయ ప్రశ్నవాకం మన్యవేయస్తాపం క్రోధాయానుసరం శోకాయాభిశరం ఉత్కూల వికూలాభ్యాం ప్రజాభిజాతాం ఇదావత్సరాయ పస్కద్దరీం ఇద్వత్సరాయాతీత్వరీం అప్సరాయ విదత్తరాం సంవాయవేదాండాలం అంతరిక్షాయ గుమానంతాన్ వాయవే సూర్యాయ చక్షురాలభతే మనశ్చంద్రమతే దిగ్భ్యః శ్రోత్రం. దాదాపరస్తాద్యముదా జహార శక్రప్ర విద్వాన్ ప్రతిశ్చతస్రః తమేవం ఇదం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పురస్తాద్ తమేవం విద్వానమృత ఇహ భవతి నాణ్యః పంథా విద్యతే జనా యోజో దేవేభ్యో జాతః నమో రుజాయ బ్రాహ్మయే రుజం బ్రాహ్మణ్ జనయంతః నక్షత్రాని రూపం అశ్వినో వ్యాప్తం ఇష్టం మనిషాన అమం మనిషాన సర్జం శున్నో అస్తు ద్విపదే చంజదుష్పదే ఓం శాంతం మనిషాన తచ్చంజోరావృణీమహే ఘాతం జజ్ఞాజ ఘాతం యజ్ఞపదయే దైవే స్వస్తిరస్తునః సార్ద్రాన్ జురందీం తృప్తాం తర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం దామిహోవక్వయే శ్రియం చంద్రాం ప్రభాసామిషదమృణే ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతి స్తవ వృక్షోద బిల్వః ఓం శాంతి శాంతి శాంతిః ఓం సహనా భవతు శైలోకం ధర్మాయ సపాచరం మర్యాదాయ ప్రశ్నవాకం మన్యవేయస్తాపం క్రోధాయానుసరం శోకాయాభిశరం ఉత్కూల వికూలాభ్యాం ప్రజాభిజాతాం ఇదావత్సరాయ పస్కద్దరీం ఇద్వత్సరాయాతీత్వరీం అప్సరాయ విదత్తరాం సంవాయవేదాండాలం అంతరిక్షాయ ధర్మం తన సంస్కృతి ఎంత గొప్పది అంటే విదేశాలలో లేని గొప్ప సూపర్ సైన్స్తో కూడుకుని సమస్త మానవాళి తరింపజేసే ఈ లోకం కాదు
స్వర్గాది లోకాలు ఉన్నాయని చాటి చెప్పే, స్వర్గాది లోకాలే కాదు మనిషి మళ్ళా చావు పుట్టుకులు లేని మోక్షాన్ని పొందవచ్చనే అత్యద్భుతమైన ఉపనిషత్తులు ప్రతిపాద్యమైన జ్ఞానం ఒక్క భారతదేశంలో మాత్రమే ఉంది. ఇక్కడ పుట్టినవాడు ప్రతివాడు భారతదేశం యొక్క రుణం తీర్చుకోలేడు. ఇది ఒక విజ్ఞాన గని. మనిషి కేవలం తన కోసం, తన బ్రతుకు కోసం, తన కోసం జీవించే వాళ్ళ కోసం బ్రతికే అల్ప జీవులు కాదు భారతీయులు. భారతీయులు అంటే త్యాగే నైకే అమృతత్వ మానసు అన్నట్లు, త్యాగం చేత ఎప్పటికైనా మోక్షాన్ని పొందాలని ఎదురు చూసే ఏకైక దేశం మన భారతదేశం. అటువంటి భారతదేశంలో పుట్టడం మహాపుణ్యం, మహాభాగ్యం. ఈరోజు మీరు విచిత్రం చూశారు. నిన్న మొన్న విపరీతమైన 45-46 డిగ్రీలతో కూడుకున్న ఎండలు. ఎంతోమంది శారదాపీఠం భక్తులు అందరూ కూడా ఏమాత్రం కూడా వేడి గురించి ఇబ్బంది పడకుండా చాలా జాగ్రత్తగా కార్యక్రమాన్ని నడిపించారు. ఈరోజు సాక్షాత్తు పరమాత్మ మహిమ, భగవంతుడే శ్రీకృష్ణ పరమాత్మే భగవద్గీతలో మనకి భరోసా ఇచ్చాడు. భగవద్గీత అంత ప్రమాణం ప్రపంచంలో ఏ మత గ్రంథము లేదు. శ్రీ భగవానువాచ అని చెప్పే భగవంతుడే చెబుతున్నాడుని ఎలుగెత్తి చాటే ఏకైక మతము భారతదేశంలో ఒక్క హిందూ మతం మాత్రమే. ఇతర మత గ్రంథాలన్నీ కూడా వాళ్ళ ప్రవర్తకులు, వాళ్ళకి తోచింది వాళ్ళు చెప్పేది. మన మత గ్రంథం మాత్రం భగవంతుడు చెప్పింది, అందులోనే భరోసా ఇచ్చాడు. దాని ప్రకారంగానే ఈరోజు ఇంత మండు టెండలలో ఒక మహనీయుని లోకానికి శారదాపీఠం అందిస్తూ ఉంటే, ఒక ఉత్తరాధికారిని శారదాపీఠానికి అందిస్తూ ఉంటే ఎండంతా మాయమైపోయి చక్కటి వాతావరణంతో అందమైన మబ్బులతో ఆ కృష్ణమ్మ నది పరవళ్ళు తొక్కుతూ మనందరికీ ప్రీతిపాత్రమైన గణపతి సచ్చిదానంద స్వామి వారి మఠంలో చాలా బ్రహ్మాండమైన కార్యక్రమం జరిగింది. స్వాముల వారి దగ్గరికి వెళ్ళి కార్యక్రమం చేసుకుంటాం మఠంలో. ఈ కార్యక్రమం ఇక్కడ జరుపుతాం, కృష్ణానది ఒకటి ఇవ్వాలి. స్వామివారు అందరికీ గంగా తీరాన్ని ఇచ్చారు ఋషికేశ్లో. మన తెలుగునాట రెండు రాష్ట్రాలకి అంత దూరం రాలేరు ఋషికేశు. కృష్ణానది ఒడ్డునే ఉత్తరాధికారికి దీక్ష ఇవ్వాలని సంకల్పించారు. మన మఠం అవుతుందా అంటే పాపం స్వామివారు గణపతి సచ్చిదానంద స్వామివారు ఆ మఠం మీది. మీరు ఎన్ని రోజులైనా కార్యక్రమం చేసుకోండి, నాదిని నేను అనుకోవటం లేదు, మీదే అని ఎంతో ప్రేమగా వారు చెప్పి వారి శిష్య పరమాణువుని పంపించారు. ఇది చాలా అద్భుతం. అలాగే ఎప్పటి నుంచో శారదాపీఠానికి సేవలందించిన మా గోకరాజు గంగరాజు గారు, మంత్రి సత్యనారాయణరాజు గారు, నేను ఆయన చూడలేదు, ఆయన నన్ను చూడలేదు, కానీ గోకరాజు గంగరాజు వల్ల వారు మొత్తం మఠమంతా ఇచ్చేశారు. ఈ వీధంతా కూడా విశాఖ శ్రీ శారదాపీఠం విజయవాడలో హిందూ ధర్మం ఎలా ఉంటుందో అని కాషాయ జెండాలు రెపరెపలాడుతూ అధర్మాన్ని తుంచిపెట్టింది, ధర్మాన్ని నిలబెట్టింది, ధర్మం కోసం ఎలుగెత్తి జాటింది. ఆ ధర్మం కోసం కొత్త ప్రభుత్వం వస్తే నేను పీఠాధిపతి ఉత్తరాధికారిని తయారు చేస్తాను, ఇక్కడే కృష్ణానది ఒడ్డునే ప్రక్షాళన చేస్తానని అన్నాను. ఈరోజు సన్యాసమిచ్చి ఈ సమాజానికి, ఈ జాతికి అంకితం చేస్తున్నాను ఉత్తరాధికారిని. ఆ రకంగానే మా రాఘవేంద్ర స్వామి మఠం, వారికి నాకు చాలా అనుబంధం. మహనీయులు, రాఘవేంద్ర స్వామి మఠం గురించి తెలియని వాళ్ళు లేరు.
పూజ్యాయ రాఘవేంద్రాయ అని చెప్పి ప్రదక్షిణ చేసే సమస్త కోరికలు తీరే కల్ప వల్లి రాఘవేంద్రస్వామి మఠం. ఆ పీఠాధిపతులు వచ్చారు. గణపతి సచ్చిదానంద స్వామి వారి ఉత్తర పీఠాధిపతులు వారు వచ్చారు. శ్రీదత్త విజయానంద తీర్థ వారు ఏం చేశారు, ఇది చాలా ఋషికేశ్ నుంచి హిమాలయాల నుంచి ఎంతోమంది స్వాములు మహనీయులు వచ్చారు, ఇది ఒక సామాన్యమైన సన్యాసం కాదు, తరతరాలు నిలిచిపోయేటట్టుగా అద్భుతంగా ఈ సన్యాస దీక్ష ఇచ్చి ఈరోజు బాలస్వామికి సాయంత్రం యోగ పట్టాభిషేకం చేయబోతున్నాము. చాలా దిగ్విజయంగా ఇద్దరు రాజుల నడుమ బ్రహ్మాండంగా జరుగుతుంది. అందరూ కూడా ఈ కార్యక్రమాన్ని దిగ్విజయంగా చెయ్యాలని ఆశీర్వదిస్తూ ముగిస్తున్నాం. నారాయణ. యో వేదాదౌ స్వరః ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతి లీనస్య యః పరః స మహేశ్వరః. దీర్ఘతామామామ తేజో జోజుర్వాన్ దశమే యుగే అపామర్థైం యతీనాం బ్రహ్మా భవతి సారథి. Thank you.